자, 10분 동안 몸 푸시고 이제 50분이거든요. 8시부터 스타트 하겠습니다. 8시에 오프닝 해주세요. 틀어놨어. 한번 봐봐. 여기 아직 안 나왔는데. 자, 실시간 중입니다. 네, 안녕하세요 여러분들, 반갑습니다. 10분 있다가 그냥 인사만 해요. 아, 그래? 아, 네. 자, 몸 푸세요. 오케이. 가슴이 웅장해지는 매치업이다. 돈 주고도 못 볼. 이걸 유튜브로 여러분들은 보고 계십니다. 아, 진짜 오랜만에 느끼는 이런 긴장감이에요 지금. 지금 잠시 후 시작합니다. 기분 좋은 긴장감이야. 나이는 하는 건가요? 네? 5분 동안. 살짝 아시안게임 결승전 같은 기분? 저를 하는 지금 소장님 속반이거든요. 4고. 자, 두 분 체급이 같나요? 체급이 어떻게 되시죠? 체급이 아니요. 체급이 두 체급 위긴 한데 지금 이제 그거죠. 이제 제가 평소 체중이 제가 지금 한 60kg 정도 나가요. 60에서 59. 근데 상민이 같은 경우는 50, 아니지 62. 근데 이게 확실히 좀 이게 뭐라 해야 되지? 몸 상체 자체가 비교가 될 수 있어요. 이게 왜 그러냐면 운동을 꾸준히 했던 선수와 좀 놀다시피 한 알죠? 이 옷태도 있어요. 호텔도 있다고? 옷 스타일. 이게 꽉 조여져 있고 이건 딱 넓고. 자, 댓글에 함상명대 신종은 실화냐? 오늘 공부 접는답니다. 현실적으로 미래의 서울대. 현실적으로 저는 안 되지. 열심히 하세요. 지금 현재 하고 계신 거 열심히 하시길 바랄게요. 와, 덥다. 자, 잠시 후 8시부터 이제 빅매치 오프닝 하도록 하겠습니다. 처음으로 신종훈 형님 걱정되네요. 누구야? 와, 선생님 받아야 되는 거 아니에요? 엄마 그런 거 말아 나는. 자, 5분이지. 이게 실시간이라고. 와, 찐이도 못 풀었어. 한 2kg 빠지겠네요. 내가 한 2kg 빠지지 않을까? 너무 설레서 불알이 쪼그라들었대요. 어떻게 생각해? 불쪽. 불쪽은 무슨지. 체질이 안 좋아지고 한번 봐봐. 자, 여러분들 8시부터 이제 빅매치 오늘 라이브 방송 시작을 하고요. 오늘 두 분 시합 보실 수 있습니다. 지금 화질이 안 좋나요? 지금 저희가 휴대폰으로 지금 라이브를 진행 중이라서 다들 누군 좀 해주세요. 그리고 이거 지금 켜좀 낮춰줘. 휴대폰이랑 화질 좀 떨어질 수도 있어. 한 720까지 나온다. 720? 720 프레임. 왜 그렇게 나오지? 신종훈 형님, 지훈아 사랑해 한 번만 해달래요. 지훈아 사랑해. 지훈아 사랑해. 구독과 좋아요 해줘야 돼.
자, 핸디캡이죠, 핸디캡. 룰은 일단 3분 3라운드 네, 룰로 일단 진행이 되고요. 일단 헤드기어 착용하고 피스 끼고 저 같은 경우는 캡도 쳤어요. 상관도 캡 찰까요? 아니 캡안 가지고 왔어요. 저기 하나 있긴 있는데 네, 쓰려고 쓰고. 안 끼게요. 오. 자, 그리고 글러브 같은 경우는 이제 상명이가 저보다 이제 현역이기도 하고 이제 또 체중도 조금 더 나가니까 14온스를 끼게 할 거고 저는 12온스를 낄 거예요. 솔직히 이 정도 핸디캡은 좀 있어야 되지 않을까라는 생각이 듭니다. 솔직히 여러분들이 만약에 신동훈 선수 쪽팔리기 그 뭐냐 14온스 똑같이 가라 이렇게 하면 똑같이 낄게요. 말해놓고 싶대. 좀 양해 부탁드려요. 저 살려주세요 좀. 설마 진짜 이거 내 구독자. 요번에 함상명 선수 경북 최고 오셔서 스파링 한 거 보고 반했답니다. 네, 유튜브 올리고 있어요. 똑같이 가시래요. 똑같이요? 똑같이 갑시다. 행님 14온스 끼십시오. 함 선수 16온스, 신종훈 선수는 8온스 고고싱. 그러니까 두 분 다 똑같이 껴달래요. 16 나시? 아니 똑같이 끼래요 온스. 남자 대 남자랍니다. 이거 좀 어떤 것 같아요? 솔직히 어떤 것 같아요? 저는 개인적으로는 하나 정도는 예를 들어 14, 12 정도는 가져야 되는 그렇죠. 건데 구독자분들 진짜 14, 14 가요? 진짜 14, 14 가? 뭐 아니 가는 거 가나 진짜. 남자니까. 두 분이 결정하시죠. 14 낄까? 이건 뭐 편하실 때라고. 8원 수도 있고요. 저 15스까지. 15수? 오. 15스 딱그 시합용 딱 그거. 너 14 끼고? 네. 와. 여러분들 한상현 선수는 14온스를 끼고 저는 15온스 끼라고 하는데 낄까요 말까요? 솔직히 저 15온스 끼면 솔직히 좀 고맙죠. 8온스는 좀 오가래요. 8온스는 좀 오가고 15온스. 어차피 원래 저희가 맨날 15온스 끼니까 그냥 전 15온스 낄게요 여러분들. 노노 14 대 14. 진짜. 14 대 12. 별 차이 안 나. 별 차이 안 나. 12 대 12 안 돼. 별 차이 나 그건. 14 껴야 돼. 14 끼고 내가 12 낄게. 그럼 12, 14. 오케이. 14, 12. 14, 12. 오케이. 자, 화장실 갔다 올게요. 18분. 일단 갔다 올게. 현역 은퇴 경기인데 10온스 하세요. 은퇴 안 했습니다. 몇 시에요? 지금 몇 시죠? 58분입니다. 해드렸어요. 네. 예, 준비하십시오. 자, 오늘 저희가 이 경기가 이제 신종훈 복싱 클럽에서 저희가 이걸 중계를 하는데 링을 만들었습니다. 이렇게 약간 저희가 링을 만들었고 14 대 14로 해야 뒷말이 안 나와요. 오늘 3분 3라운드입니다. 3분 3라운드. 오늘 3분 3라운드입니다. 아니 이게 왜 공중파에서 안 하고 유튜브에서 하고 있는 거니? 공중파에서 인기가 없다 보니까 비인기 종목이다 보니까 별로 관심 없어요. 관심 많이 가져주셨으면 좋겠어요. 샤우팅 더 크게 해달래요. 네, 신종훈 선수한테 뭘 얘기를 해드릴까요? 신종훈 선수님, 14 대 14로 해야 뒷말이 안 나올 것 같답니다. 그래. 13초. 아니. 머리 좀 자르래요. 자를 돈이 없어요 지금. 자, 여러분들 이거 지금 휴대폰으로 저희가 라이브를 진행을 하고 있는데 저희가 이거 다시 편집해서 신종훈 복싱 채널에 다시 올릴 겁니다. 경기. 그래서 오늘 화질이 조금 안 좋아도 좀 양해 부탁드릴게요.
저희가 굉장히 좋은 화질로 저희가 이렇게 촬영을 지금 진행을 하고 있습니다. 그래서 자, 여러분들 보이세요? 14온스 14대 14로 간답니다. 네. 자, 그리고 저희가 카메라를 지금 우리 조명까지 다 해서 하고 있기 때문에 저희가 컨텐츠로 편집을 할 겁니다. 다시 보기 저희가 멋지게 편집해서 올려드릴 겁니다. 자, 현재 183명 들어와 있습니다. 계속 들어오고 계세요. 자, 여러분. 지금 10만 구독자분들 중에서 자, 우리 와이프 보고 있으면 나 오늘 진짜 사러 들어갈게. 여보! 사랑해! 정확하게 주세요. 자, 두 분 가운데로 와주시고요. 네. 저희 지금 처음부터 오프닝부터 다시 할 겁니다. 이거 유튜브 위에서. 자, 경기 아니에요 지금. 두 분 가운데로 오세요. 네. 너무 긴장들 하신 거 아니에요? 자, 이제 지금부터 우리 함상명 대 신종은 대 함상명의 빅매치 오늘 시작을 하도록 하겠습니다. 자, 두 분 인사해 주시죠. 우리 실시간으로 지금 230분 들어오고 계십니다. 자, 인사하세요. 안녕하세요. 네, 신종원 복싱 채널의 채널 운영자 신종원입니다. 네, 저는 인천 아시아게임 금메달리스트 벤터급 권설명이 나옵니다. 저도 다시 할게요. 네, 안녕하세요. 2013년 인천 아시아게임 라이트 플레이 인천 아시아게임 금메달리스트 신종원입니다. 네, 잘 부탁드리겠습니다. 고맙습니다. 자, 오늘 이 경기가 어떻게 맺혀지게 된 거죠? 이거 어떻게 된 거지? 그냥 뭐 재밌게 하자. 이래가지고 그냥 윈윈. 서로 이제 구독자분들께서 되게 궁금해도 많이 하시고 그래서 그냥 좋은 컨텐츠로 지금 좋은 취재로 이렇게 하기로 했어요. 재밌게. 네. 뭐 오늘 지금 많은 분들이 이 정말 레전드 빅매치 지금 이거 외국에서도 지금 들어오셨고요. 지금 굉장히 기다리고 계세요. 빨리 고고 이렇게 막 하고 계시는데 사실 지금 TV에 나와야 될 경기인데 저희가 지금 유튜브로 저희가 오늘 이렇게 기습적으로 준비를 했습니다. 자, 우리 신종은 선수와 함상명 선수를 위해서 응원 많이 해주시고 또 이렇게 후원까지 또 슈퍼챗 또 이것도 좀 도와주시면 우리 두 선수가 굉장히 열심히 재밌게 할 겁니다. 요새 좀 코로나로 인해서 많이 힘든데 여러분들 응원 많이 해주시고요. 자, 우리 신종은 선수 오늘 각오. 저는 최선을 다하겠습니다. 최선을 다하고 그냥 재밌게 안 다치고 열심히 하겠습니다. 우리 함상명 선수님. 동감입니다. 오늘 누가 이길 것 같아요, 함상명 선수? 일단 승패를 떠나서 재밌게 했었으면 좋겠습니다. 자, 제가 또 말씀드리자면 스파링은 뭐다? 스파링 뿐이다. 네, 근데 스파링도 스파링 나름이거든. 많이 맞냐? 많이 어떻게 맞냐? 그 차이점이고 뭐 삐갔다 졌다 그런 거 절대 없어요. 그냥 스파링일 뿐이니까 재밌게 그냥 즐겨 봐주시면서 응원 많이 해주셨으면 좋겠습니다, 여러분들. 자, 슈퍼챗 로저님께서 슈퍼챗 쏴주셨습니다. 감사합니다. 자, 우리 신종은 선수 오늘의 전략. 그거 너무 긴거 아닙니까? 전략 그냥 열심히 하겠습니다. 비밀을 그 전략을 그 말하면 비밀은 비밀 노출. 우리 함상명 선수님 전략. 저는 늘 한결같이 하겠습니다. 오늘 우리 신종은 선수 좀 체력이 어떨 것 같아요? 그래도 뭐 옛날에 비해 많이 좋았지 않았을까. 그래서 좀 자신 있습니다. 저 체력이 없긴 한데. 한번 재밌게 하겠습니다. 자, 오늘 링 한번 우리 신종은 선수가 준비한 링 한번 설명해 주세요. 자, 여러분들 신종 복싱 클럽에 지금 링을 빼버렸어요. 왜 뺐냐? 너무 공간이 협소해서 링을 빼는 상태고 지금 저만의 스타일로 지금 링을 만들어 보았습니다. 일단 저한테 이득이죠. 제 스타일대로 일단 링을 만들었기 때문에 제가 플레이하는 데는 별로 좀 지장이 없게끔. 자, 두 분 오늘 글러브는 어떻게 몇 온스? 14 꼈어요. 14. 자, 두 분 다 14온스, 14온스 꼈습니다. 우리 함상명 선수는 이거 밑에 안 끼시네요? 네, 괜찮습니다.
아 갑자기 다리 떨려. 자, 마지막 각오 한마디. 그거 나 진짜 가버리면 내 사람인데 지금. 다 누구 잡는 거 싫어요. 자, 가버려. 알겠습니다. 자, 우리 레프리 잠깐 들어가 주시고요. 무슨 그래? 자, 이제 시작하도록 하겠습니다. 우리 신종훈 선수 체중은 어떻게 되나요? 지금 59kg 정도 나갑니다. 59kg. 우리 함상면 선수는 저는 69kg 정도 나와요. 62kg 나간다고 합니다. 오케이. 자, 무슨 자, 레프리 준비시켜 주시고요. 자, 지금부터 3분 3라운드 함상명 대 신종훈, 신종훈 대 함상명 레전드 매치 시작하도록 하겠습니다. 자, 자 우선은 헤드버팅 두 분 조심해 주시고 그다음에 엘보랑 무릎이랑 팔꿈치 조심해 주시고 로우블로 조심하시고 네. 박스 박스. 박스 와. 박스 와. 땡. 와. 끝났습니다. 아니 이게 길어 그리고 아파. 근데 진짜 아프다. 이게 거짓말 치는 게 아니라 여러분들 지금 불쌍하죠? 우리 와이프 지금 보고 있으면 나 열심히 하고 있다는 거 보여주고 싶다. 자, 지금 서로 간에 핸디캡 같은 거 없습니다. 네, 뭐 근데 강펀치 안 쓰기로 하고 뭐 이런 거 없습니다. 확실히 근력 자체가 좋으니까 카가 펀치가 안 들어가. 원체 펀치가 없어서 내가 10초 전 함상명 선수 봐주지 말래요. 3초 전
와! 2, 3, 4, 5, 6, 7, 8, 9, 10. 계속 하겠습니까? 아. 브레이크. 나 다 해야 돼? 나 뒤질 것 같은데. 아니, 두 분이 결정하세요. 하면 네. 자, 방금 5만 원 또 후원해 주셨습니다. 아 그래? 왜? 자, 그리고 헤드기어 써주시길 바라는데요, 팬분들이. 그래요? 잠시만. 하나 더. 상나 뒤집으면 하자. 네. 왜냐면 나 힘들게 좀 줘요. 힘들다. 왜냐면 나 운동 많이 안 했단 말이야. 솔직히 알잖아. 와 진짜 세다. 야 이 새끼야. 그런 새끼가 되게 아파. 이 새끼 코피 났어. 1분만 쉬자 좀. 여러분들 꼭 좀만 껴. 자. 와, 나 몸살 나겠다. 제 신기술 가대를 못 이었어요. 야, 미안하다. 까불었다. 아, 이제 하는 게 손 아파요. 와, 쎄. 주먹이 많이 무거워졌는데 여기. 와, 좀 묵직하지, 근데. 네. 자, 파란색이다. 아직 너무 힘들어. 오케이. 진짜 힘들어서 그래. 헤드기어 좀 써주세요. 아, 이거. 자, 헤드기어 좀 씌워주세요. 두 분 너무 멋있답니다. 함상명 선수는 1분 동안 코 막아달랍니다. 이번 피스. 뒤로 옛날에 작았는데. 스타일 달라. 그러니까 가자.
반갑습니다. 재밌습니다. 와 여러분들, 자 박수. 저 모여주세요. 아, 자 저기 와이어리스 좀 드리세요. 와, 나 최탄. 형아, 네. 고마워. 어쨌다. 감사합니다. 와 우리 한명명 선수. 내가 이제 와 이거는 숨 고르게 되는 거예요. 숨 좀 고르세요. 호흡 좀 하세요. 와 상명이 대단하네. 대단하다. 야. 대단하다. 진짜. 와. 내가 뭐 할 수 있는 게 없다. 아 여러분들 그래도 제가 많이 부족하고 잘 준비가 안 되지만 이런 컨텐츠를 보고 싶었다는 분들이 몇 분 계셨기 때문에 이런 어려운 환경 여건 속에서 그냥 한 거니까 그냥 오해하지 마시고 그냥 재밌게 봐주셨으면 좋겠어요. 스파링해서 뭐 신종이 함상형한테 맞고 갔다 하셔도 됩니다. 어차피 저랑 붙을 일이 없어요. 그렇기 때문에 함상형은 이렇게 하고 신종은 이렇게 했는데 개처맞더라. 체력이 없더라. 네, 그렇게 알아주시면 되고 오늘 또 열심히 안 다치고 또 무사 잘 마무리해서 되게 좋고 고맙다. 일단 그것 좀 하는데 해야 아니 그 질문 좀 할게요. 우리 신종훈 선수 오랜만에 함상명 선수하고 이제 스파링을 하셨는데 어떻게 좀 많이 달라진 것 같아요? 아, 이 새끼가 새끼라뇨. 여기가 안 맞죠. 이 새끼가 옛날이랑 달라졌어. 바보 같냐? 아 똑똑해. 그리고 일단 평상시 60kg랑 운동한 60kg랑 엄청난 차이. 신기하. 내가 때려놓고 파워 안 실려. 그러다 보니까 많이 분발해야 되겠고, 야, 나 진짜 이렇게 자연스럽게 은퇴를 해야 되는지 모르겠습니다 제가. 네, 제가 항상 말하죠. 끝날 때까지 끝난 게 아니다. 지켜봐 주세요. 신종은 언젠가 링에 다시 복귀합니다. 아 오늘 너무 멋있었어요. 네. 우리 그 함상명 선수 좀 하면서 요거는 좀 피하기가 힘들었다 뭐 그런 것도 있었나요? 일단 이 종훈 형이 일단 다 잽이든 카운터든 스피드가 다 빨라서 아예 안 보일 정도예요. 그래서 저는 이 가드를 내릴 수가 없었고 그냥 계속 바짝 올렸어야 했고 진짜 이 앞손이 너무 안 보여요. 앞손이 타이밍도 모르겠고 타이. 장난기로 가라. 아 근데 너무 잘해서 아니 옛날이랑 달라진 게 성명이가 커요 일단. 커. 내가 살쪄도 크고 리치 차이도 옛날에 나보다 한 요만했어 진짜. 그래서 내가 작아서 막 요리하기 편했는데 지금 봐 키를 가면 몇 킬로시네? 저 지금 65cc? 봐봐. 난니 잘났어 그래. 아니 두 분 다치신 데 없으시죠? 네 없어. 예, 없습니다. 코피는? 좀 다칠 뻔했는데 아이고. 이 레프트 훅이 좀 제대로 올라가요. 저는 양호 다 갈리면 바디 욕구 지금 병원 가봐야 될 것 같아요. 요새 신종훈 선수가 뭐 청담동 모기 펀치라는 네. 이제 그런 얘기들을 하는데 어떠신 것 같아요? 실제로 지금 좀 파워가. 이 절대 모기 펀치는 절대 아니고요. 일단 맞아봐야 일단 이해가 가요. 그래서 여기 놀러 오세요. 여기. 좀 복싱 배우고 싶으신 분 아니면 좀 재미나게 하고 싶으신 분 여기 다 오시면 됩니다. 모기 펀치를 좀 하고 싶으시면 한번 오시면 돼요. 자, 이른 시간, 늦은 시간 맞나? 저녁 식사할 시간도 지났네요, 확실히. 근데 지금까지 방송 보고 계신 분들, 뭐 솔직히 필요 볼 건 없을 수도 있어요. 생각보다 아예 무대 막 이럴 수도 있는데, 그래도 저희 두 선수가 나름대로 열심히 최선 다 했기 때문에, 그것만으로도 그냥 저희를 좀 이해해 주시고, 열심히 최선 다했으니까, 네, 응원과 격려 좀 해주셨으면 좋겠습니다. 감사합니다. 이 영상을 봐주셔서 너무 감사드려요. 감사합니다, 진짜. 우리 구독. 자, 우리 한번 해볼게. 대한민국 복싱 미래의 발전을 위해서 정말 많이 도와주십시오. 그리고 신종 복싱 채널 좋아요와 구독, 알람 설정까지 부탁드릴게요. 여기 나와서 같이 하자. 저기 어떻게 해요? 신종 복싱 채널 좋아요와 구독, 알람 설정까지. 내가 마지막 알람 설정 오케이. 시작. 신종 복싱 채널 좋아요와 구독. 다시.
아이고 말씀 신용 보시 채널 좋아요와 구독 알람 채널까지. 알람 설정까지 부탁드릴게요. 감사합니다. 수고하셨습니다. 수고하셨습니다. 야, 멋있다. 멋있다. 죽자구나. 근데 거짓말 아니에요 진짜. 이거예요. 나 솔직히 2라운드까지 하고 그만하고 싶었는데. 그게 멋있대요. 아 그래요? 아, 누가 슈퍼챗 해가지고. 자, 우리 선크님께서 5만 원, 2만 원 이렇게 또 후원해 주셨어요. 와, 좋은데 쓰겠습니다. 이거 뭐 어디 써야 되냐? 저 기름값. 아, 항상 선수 제가 끼는 거 좀 보태드리겠습니다. 감사합니다. 와, 수고하셨습니다. 수고하셨습니다. 자, 이제 편. 와 진짜 근데 좀 달라졌어요. 주먹이 일단 주먹부터 좀 달라진 거. 야, 다르다. 혹시 아시안 누구라랬어? 아, 네가 썼어요. 와, 역사다. 자, 지금까지 우리 함상명, 신종훈, 함상명 선수의 매치를 봐주셔서 감사합니다.